ดีกว่าบ้านเชียงกวางที่เราคงที่ไปตุไลเก่าเนาะเสกนะโจวอยู่เนาะเลเดจีเราเนี่ยเลยแบบตุงาติงาตองลำดีแกกว่าที่ดูซาบิซาทูบาบิเนาะกว่าซาบาบิต่อมาเลยจันยีวันละบาบิเนาะจันยีอะไรตะแกก้าวเนี่ยกระซาต่อมาบิเนาะตู้ในทางเลยจีได้แต่เนี่ยตั้งตีเลยเนาะวันละบากับบลูเลโรซาบิบาก็มาเลยลับวันมาลับวันมาเนี่ยกูตั้งใจเจ้าจู่ว่ากูก็มาเลยจันทร์วันลับบ้าเดี๋ยวนี้ก็ซาบิบ้าเนี่ยเนาะแบบกันเลยเรือกูรอไหนกูรอไม่ซีกูรอไม่มีเดี๋ยวแบบจะโดนเลยเนาะก้าวมาเลยซาเบกันเลยก้าวมาเลยเอาเลยแล้ววันมาแล้ววันมาเปล่าเนาะแล้ววันมาวันออบาวัดที่ดูแม่สายาวีโนวันออบาเปล่าจันยี่เขาแกก้าวตั้งสูงวันออบาจะมาบ้าวันออบาโอ้ดูวันมาเนาะจันยี่พาวเวอร์มาการ์ดที่เราปีได้เนาะดูวันมาเปล่ามาเลยเปล่าดูวันมาโอ้วันดูบ้ากับลูเลโรซาบีบ้าเลยซาบีเขาเด็กแบบนี้มาเป็นมาเยอะปนดีสิแล้วกันเขาเด็กแบบดูว่ามากว่าจะดูซาบีบ้าดูว่ามาแบบป้ายมีเป็นไปเรื่อยๆวันน่ะกูวันน่ะป้ายมีหน้าไปจะเสียมาแบบกว่าที่ซาบีจะลบป้าไว้เนาะสตรีว่ามาแบบเนาะสตรีว่ามาแบบเนาะว่าเด็กสาวเป็นกลัวทับป้าวันไม่รู้เปลี่ยนยี่มา4วันมาเปล่าเนาะที่ป่วยจะมาเราเปลี่ยนยี่ด้วยนี่เลยจอนี่เราเหนียบเนาะ4วันมาเปล่า14บา14บาตัวตั้งทุ่ยเทวันนับป่วยเราทุ่ยนั่นป่วยจุดด่าเราสับป่วยเปล่าเนาะกูก้าวมาเลยกับลูกก้าวเล็กลงเพลย์กว่าที่หน้าไลน์เนาะก้าวมาเนาะ two four มาเนาะก้าวมาเลยกับลูกเลย two four มาเนาะ four two มา four two มา four two มาก้าวมาเลยจันยี่อาเคียนยามิลูวันน่ะบัตรวาระเนาะ only เล็บโปรเกนต์ตลาดเนปาลเนาะ four two four มากับลูเรโรซาเบบ้าโฟตูบ้าโฟตูบ้าตูโฟบ้าก้าวมาเนาะจันยี่อะไรตูโฟบ้าเอามาเลยกับลูเลเซได้แบบนอกตะเกียมาเตะมาเตะตะเกียเซได้ก้าวมาเลย4 2บาเอาเลยดูซับไปบ้างเอาเลยโปรแกรมเรามีไว้เนาะจันยู5 2ขึ้นไปเนาะเอาเลยอัดเสร็จอ่ะบัดตัดไว้เนาะ5 2บาดีกว่าพี่โอบาก็เลยเปลี่ยนดีกว่าพี่ต่อมาเลย2 5บาเปีย2 5บาจันยี่โซ่ซาไปบาเ
不摸汤的，他带外毛片，他杀外片，带外的外呢，他外小片那贵。那他不留地要包了呗，米，好，你不留地要克里里呗，那的。高的谁来呗，米卡不留嘞。高吧嘞，卡不留嘞。这个呀，对面比我们那不他妈带外外，现在奥利奥现在有谁啊？过来都弄啥谁玩意了？3 5 ဖြစ်သွားပြီเนาะကပ်ဘလူးလေးတော့အမှတ်တက်လာပြီเนาะလောသားကွာဆယ်ရပြန်ပြီကပ်ဘလူးလေး5 3ပါเนาะကပ်ဘလူးကတော့လောကကပ်ဘလူးလေးကတော့အောင်လေးရဲ့တက်ရှင်းလို့တော့ဆယ်နေရတွေ့ရပြီเนาะ5 3ပါ3 5ပါကြံ့ရင်းလို့စားပစ်ပါကောင်းလေစားပြစ်တာ4 5ဖြစ်သွားပြီเนาะအောင်လေးရဲ့ခရိုကန်ချင်းပိုက်တိုးသွားပြန်ပြီเนาะ4 5ပါကပ်ဘလူးလေးတော့အမှတ်တက်သွားပြီเนาะ4 5ပါ4 5ပါဗျ5 4ပါကပ်ဘလူးလေးစားပြစ်တိတ်တိတ်လေးကပ်ဝေးသွားပြန်เนาะ5 4ပါFive four ပါကောင်းပါလေကြံ့ကြီးကတော့လက်တွေကာပြနေတော့ကွာတစ်ကိုဟိုဘက်ပြေးလိုက်ဒီဘက်ပြေးလိုက်မလုံနဲ့အပုံစံမျိုးပဲနော် Five four four five ပါလေနော်ပြေးနေတော့ဆရာကြီး Five four ပါလားနော်ကွာတစ်တို့စားပစ်ပါအောင်လေးမဖြစ်နိုင်ချုံကြီးဟုတ်ကဲ့ IC တင်းကြီးကောင်းပါလေကြံ့ကြီး4 5ပါ4 5ပါကောင်းပါလေကပ်ဘလူးရှောက်လေတကယ်ကောင်းလို့လည်းဗျာတော့စပီးပါဗျာမို့နေပြေးသွားစင်တော့ကွာကွာတစ်ဖယ်တိုင်းတော့5 all ဖြစ်သွားပြီဗျာတော့အမတ်တူသွားပါပြီစစ်ဖိုက်ဖြစ်သွားပါပြီအောင်လေးရဲ့ဘဝဖတ်ခြင်းဝေဝါးပြီเนาะစစ်ဖိုက်ပါကပ်ဘလူးလေးတို့အမှတ်တက်သွားပြီเนาะစစ်ဖိုက်ပါစစ်ဖိုက်ပါဗျတော်ပါလေကပ်ဘလူးစားပဲတော်ပါလေ5စစ်ပါဗျเนาะသွားအောင်လေးတို့စားပဲပါ5စစ်ပါဗျเนาะပွဲကောင်းလေးတပွဲဖြစ်တယ်နေညီတော့ကျွန်တော်ရဲ့ကျေးဇူးပိုက်ချော်ခြင်းကပါပိတ်လေးကိုလည်းလိုက်ရရှယ်လေးနဲ့မားစားပါအောင်များအားလုံးကျေးဇူးတင်ပါတယ်နော်5 6ပါကွာတစ်တို့စပစ်ပါ6 all ဖြစ်သွားပြီနော်ပြောင်းကြီးအမတ်တဆင့်ကွာတစ်တို့အမတ်တက်သွားပြီနော်ပြောင်းကြီးဒီလုံးကကြော်သွားတယ်ဗျာနော်ထောင်လိုက်တာ6 all ပါသူလည်းနေထိုးနေရဗျာနော်အတင်းငယ်6 over 7 6ဖြစ်သွားပြီเนาะ quarter service တလုံးပေါက်သွားပြီ7 6ပါ7 6ပါဗျတရားရုံကကြည့်နေဟုတ်ကဲ့ပါဗျကောင်းပါတယ်ပြောပြီးဆယ်ထားပြန်ပြီကောင်းပါတယ်7ပါ6 7ပါကပ်ဘလူးလေးတို့စားပစ်ပါဟုတ်ကဲ့ပါကိုကနိုင်လူကြီး6 7ပါဗျဘောပါလေ7 all ဖြစ်သွားရင်တော့ကပ်ဘလူးရဲ့ချုပ်ကတော့ဒီဘက်ကကိုအောင်အောင်လေးနဲ့ကွာချစ်တို့အလုတ်လုတ်အလုတ်ချုပ်စီပဲတကယ်ကောင်းတယ်ဗျာတော့7 all ပါဗျာနော်တကယ်ကောင်းပါနော်ကပ်ဘလူးချုပ်ကြီးကောင်းပါပြီအေး7ဖြစ်သွားပြီနော်ကပ်ဘလူးလေးတို့ချစ်မှတ်အေးချိန်သွားပြီနော်ကပ်ဘလူးလေးပျော်ကြီးကြိုင်ကြီးတော့တကယ်ကောင်းတယ်ဗျာနော်ချစ်မှတ်ခွန်မနဲ့ဒီတင်းပွဲစက်ပွဲကိုတော့အမတ်
တမအတန်နဲ့ရှေ့ကဥဆောင်ရတော့ကဲပွဲပြည့်တဲ့ဆောင်းကြည့်လိုက်ကြအောင်လာတော့ဘလို့ရလက်တွေထွက်ပေါ်လာမယ်ဆိုအိတ်ဆဲမှာဗျဟိုထိုင်လိုက်ပေါ့တောင်းနေစားပြက်ကလေဆဲမအိတ်ပါအောင်လေးတို့စားပြက်ပါเอ้ยออผิดไปเนาะเปียวอีอำมาตะสินวาติตุอ๋องเลโรอำมาตัดไปเนาะเอ้ยออผิดไปเนาะเปียวอีเปียวอีก็อเนงแกอำมาเนี่ยตุ่ยอ่ะเนาะเอ้ยออบาเอ้ยออบาจั่นอีโลซ้าไปบาเอ้ยออบาเปียเนาะเอาเนี่ยว่ะเอ้ยอ้อบาเนี่ยกะเววะเนาะจั่นบล็อกกิ้งที่มาแล้วสั่นทอดว่ะเนาะเบ้เอ้ยอ้ออมัดตู่เนี่ยเนาะชิ่มัดชิ่มัดบาตัวที่ซาเบกลงปอกว่ะเนาะ9 8ผิดตัวเนาะ9 8บาดีคันเนี่ยแล้วลงอ่ะอเนงแกม้าลงไม่เอาเปียม้าเนาะจ่าช้อมมาเนาะดีปวยเนี่ยก้าวมาเลยก้าวมาเลยเอ้ยนายมากับบลูเลโรซะไปบาเอ้ยลงได้มาได้ชัยเอ้ยนายมาเปียก้าวมาเลยซะไปกันก้าวมาเลยเสร็จว่าแล้วมียงยีมาเปียมียงยีมาว่าเปียมีกับบลูเลยใส่ท่าแล้วเปียเนาะตะแกก้าวเลยเปียเนาะกับบลูเลยอ่ะ9 8บาเปียเนาะดีอำัดอ่ะอำัดตัดไว้เนาะอำัดตู่มาเปียอกูก็อำัดก็ไอ้9มา9 8บาก้าวมาเลยอ๋องเล่นัดเลยเนาะบัดแม่ลงตีเปียชะร้องเนี่ยเปลี่ยนกันว่าเล่8ขึ้นไปเนาะอ๋องเล่โหอำัดตัดไปเนาะเล่8บาก้าวมาเลยกับบลูเอ้ยละบาเอ้ยละบาที่มาขัดตาบาโอเคบาเปียเอ้ยละบาก้าวมาเลยซะเป็ดก็เลยก้าวมาเลยละเอ้ยบาอ๋องเลอาทิตย์โตซะเป็ดบาละเอ้ยบาเอ้ยละบาจั่นยีก้าวเลยเนาะชิ้นท่องไหนดูเลยใช้ชิ้นเนี่ยตะเกก้าวเลยเปียวยีอ่ะชิ้นนี่จั่นนี่ไล่ป่านี่ไล่หมดเลยเนาะไม่หู้เนาะดูเลยก้าวมาเลยก้าวมาดิกับบลูเลยเสร็จอ่ะเนาะละไอ้บาเปียเนาะละไอ้บาเปียเล่บ้าเอ้ยผิดตายเนาะกวนเลโรอ่ําตัดตัวบาบีเล่บ้าเอ้ยบาเนาะเปียวยีก็ถ้ามาเนี่ยก็ตุ้ยอ่ะเนาะเปียวยีแล้วตูแล้วซ้อยใส่ดิเนี่ยดีปวยซิมาတော့ขัดเนี่ยล่ะไม่ติดแล้วเนาะจนเมียก็တော့ตู้เนี่ยอ่ําเนี่ยပဲกวาดิโรอ่ําตัดเนี่ยตุ้ยอ่ะเนาะเล่บ้าเอ้ยบาชันชินจันยีคงโทไม่ป่าบ่าวเปียเนาะขาวชุบดิคงโทไม่ป่าบ่าวกับลูชิปุ๊บไม่ปุ๊บบ่าวเปียเนาะตูก็တော့ลงอ่ะอ๋องเลอใจย้ายหลูโดดาตูอ่ะเอาเลยดิเนี่ยเป่อเลยชาสิบไปหอบเปียวยีอม้าเปียเลยหอบดิกูซ้ายหมออยู่เปียวยีเนเน่ม้าเลยเนาะเปียวยีแหละตะเกยก้าวน่ะกระซ้ามาเปียเนาะตูดินี่มาแล้วดีปวยเซนเปียดินี่มาหมดดีปวยเซนมาเนเน่ลิม้าอ่ะกูเตะปวยมาอะล่ะไม่มาอูเนาะตู2ปวยลงขัดอ่ะจี้ยะตะหลอก11 8บา11 8บาผิดตายเนาะอาทิตย์อ๋องเลโรอำัดตัดตายเนาะตวยไอ้บาตวยไอ้บา
我这也人拆的啥了，几下啦？估计谁没拆吧？那不老傻了嘞。我这都地都看来了，奶奶什么这个搞那地啊？你好这边慢那边贵喏，搞那个。我这都你当当当，那么也给咱他妈一点嘛，看来有点喏，拍那欧巴哦，主要地可以当一个看看白天，喏，今夜了没有变着地过人。把他妈带回我来，看他比地可以奶他，那那当不，那那不嘛了变穷了，但是十不变，那十不了最高我了，那都。对，哎吧，我这都三他妈。大弟，好，哎，皮仔，喏，光来喽，我这都他们三两百股了，下娃，喏，好，哎吧。这是俺有点过的，后头最高那股子后面高嘛了。哇，哎，皮仔，喏，表演是嘛，光的上面吃饱外面没喏，哇，哎，皮仔，喏，我这都增加买股了，下娃，喏，哇，哎吧，喏，哇，哎吧。哎，怪吗？干不溜溜的啥子吧？有一样好东西快点，好给，搞那些啥子个嘞？怪哎吧，我这都啥子吧？哎，怪吗？输嘞，没那么几点，没丢掉就了。搞嘛嘞，半 A 八，半 A 八元咯。哎，怪吗？哎，怪吗？怪哎吧的，怪哎吧。比扫码，三阿妹七万的，第十波的波嘛了，我去奥利，很难压气完了喏。今天第波子嘛了，格布里萨贝泰阿里刚给没嘞，有一先逃，先判，你你哪个要那没，哪个要那路的喏，一个谁他呢？要加入吧，然后阿龙们来我进去在晚上这里接住吧，然后下然后在十八公里线呢，就那地接在八角线的把背呢，太冷背吧，然后来我进去在晚上这里，阿龙比较比较瘦嘛，然后阿龙们接住吧。还是等于表演背的，或者表演的那腰啊，然后都三百里到翘背，比较先到你了，那龙都。